ఈరోజు వామాకు కషాయం గురించి తెలుసుకుందాం. ముందుగా ఆకులను తీసుకొని శుభ్రంగా నీటిలో కడుక్కొని ఒక గిన్నెలో ఒక గ్లాసు వాటర్ వేసుకొని ఈ ఆకులను ముక్కలుగా తుంచి ఆ నీళ్ళలో వేసి మరిగించుకోవాలి. ఈ కషాయం తాగటం వలన దగ్గు, జలుబు, ఉబ్బసం, ఆయాసం, అలర్జీ వంటి శ్వాసకోశ సంబంధమైన వ్యాధులు దూరం అవుతాయి. మనం పోసిన గ్లాసు వాటరు సగం గ్లాస్ అయ్యేంత వరకు మరిగించుకోవాలి. మధ్య మధ్యలో కలుపుకుంటూ ఉండాలి. ఆకు ఒక 80% ఉడికిన తర్వాత వాటర్ ఇలా గ్రీన్ కలర్లోకి మారుద్ది. ఆకు కొంచెం మెత్తగా అయ్యి కలర్ మారేంత వరకు ఉడికించాలి. ఆకు ఉడికి ఇలా మెత్తబడే వరకు ఉడికించుకోవాలి. ఇలా అయిన తర్వాత కషాయం రెడీ అయినట్టే. ఇప్పుడు స్టవ్ ఆపేసుకొని ఒక గ్లాసులోకి ఈ డికాషన్ను వడకట్టుకోవాలి. ఈ కషాయం తాగటం వలన బ్యాక్టీరియా, వైరస్ మీ దరిదాపుల్లో కూడా రాదు. లంగ్స్ శుభ్రంగా క్లీన్ చేయబడతాయి. ఈ వీడియో మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకోండి, అలాగే ఒక లైక్ చేయండి. ఈ వీడియో చూసిన వారందరికీ నూతన సంవత్సర శుభాకాంక్షలు. కషాయం మంచిగా రెడీ అయింది. ఈ కషాయాన్ని రోజు ఉదయమే పొరగడుపున తాగాలి.